มื้อนี้นี่ให้กำลังใจอ้ายบุญคำเต็มที่เลยมื้อนี้ ให้กำลังใจอ้ายบุญคำเต็มที่เนาะ กินข้าวแล้ว เอาไปกินพุ้นเอาเนาะ พอดีไปแวะกินนำน้องเต้า ไปแวะเล่นกำลังใจให้น้องเต้านิดนึง หรือว่าจังใดวะ คุณว่าไปป่า ไอ้คุณนะ แล้วว่าไป แล้วว่ามาส่งเฮาไปเฮ็ดละ เออ เรื่องเราไปเอาเงิน แม่นยำใส่เหี่ยวเด้ ยำนี่เนาะ บอกน้องเต้าค่ะ ตั้งใจเฮียนเด้อ ตั้งใจเฮียนเด้อ เอาไปแวะเดี๋ยวนึงเฮากินข้าวเดี๋ยวนึงเนาะ น้ำปูย่าหลักไปเลยเนาะ อ่ะ พี่น้องเอ้ย จังซั่นละบาดนี่ สบายดี สบายดีท่านผู้ชมเนาะ ถือว่าคลิปนี้ก็เป็นคลิปที่พวกเราจะได้เดินทางไปที่นครหลวงเวียงจันทน์ ภารกิจเอาอ้ายบุญคำเฮา เย้ หลับแล้ว เออ ไอ้เฟื่องเด้ น่ะ มาแล้ว โอ้ เออ จูเด็กน้อยก็สิไปนำเนอะ ไปนำ พี่น้องเอ้ยเนาะ ถือว่านางจอมและบุญยงก็สิได้เดินทางไปนำกัน โอ้ นี่แหละมันแสดงถึงว่าความ การที่ว่าอยู่นำบ้านนำเมืองเฮาเนาะ ก็ถือว่าเขาเจ้าก็อยากอยู่อยากนั่นแหละวันนี้ เออ ลูกเลือกเอาเด้อเครื่องเด้อ เธอ พอดีสิได้พาไอ้ยงเฮาไปตัดผมแด่โดย เลือกเอาลูก มีโซ่ มีเสื้อ มีเสื้อเพิ่น วะ เสื้ออยู่นี่เลือกบ่หมดละ เลือกมันแล้ว เลือกบ่ โอ้ ไอ้คุณไอ้หมูป่า เออ สั้นนั้น แล้วบอกแล้ว แล้วบอกว่าให้อยู่ท่านะ เออ แล้วผู้ใดมาก็บอกให้อยู่ท่า เพราะอาทิตย์หน้านี่ทางหน่วยงานเฮาเนาะ หน่วยงานรัฐเฮาสิมาเยี่ยมทำข่าว มาโอ้ลม มาเบิ่งแยง คันเบิ่งเนี่ยเราก็บ่อยู่ แล้วว่าฟ้าวไปหาผัว มื้อซ้ำ คันเฒ่าจักมื้อเขาสิมา มื้ออื่น อาทิตย์หน้านี้ อาทิตย์หน้า โอ้ บ่อยู่แล้ว อาทิตย์หน้าก็ ไปรับแล้ว ได้เงินไปรับแล้ว ยัง แล้วเขาอยู่เขตใดนะ อยู่น้ำพื้น ป่า อยู่น้ำพื้นหมด เอาสองคนนะ อยู่หั่นหมดทุกคนเลย พ่อไทยก็อยู่หั่น พ่อไทยอยู่นี่ อยู่ไส อยู่อาณาผู้ปัญญาคานะ ไปชินา บ่อนข้อยไปเบิ่งไม้เกตหั้นนะ เออ เขาอยู่หั่นเขาปลูกสะดี วะ มีจักคนอยู่หั่น มีแต่ซ้ำแม่ลูกเขาเนี่ย มีอาณาบักวาด บักวาด มีอีมุก อีมุก อันเบเอกไปพุ่นแล้ว มีสองกลุ่มตัวนี้เนาะ เบเอก อันหำน้อยอยู่พุ่น น้ำผึ้ง อยู่ติ๊กบุญรอดอยู่พุ่นน่ะเนาะ เออ อยู่พุ่น อยู่อัน บ่อนไปเอาเด็กน้อย เขาได้แล่นได้หยัง พุ่นไปขายพุ่น เขาหมดแล้วมาเอาพี่เนาะ ยาเขา นั่นนะเขา แต่คุณไปหมู่ตามที่พุ่นเลยมาแล้ววะ โอ้ แต่เต่าตัวหนึ่ง แล่นตัวหนึ่ง หมากม่วงมันเด้ ประมาณ 5 โลเลย หมากม่วงมัน ไปพุ่นปัดเมื่อคืน ไปเมื่อคืนนี้เลย ยาเขา ไปเขาไปได้ขาย เขามืดแล้ว เขาไปปะเฮือนเขาเลย เอาไว้เตือน แล้วปะไว้หั่น เอาไว้หัวเครื่องเนอ ไปปะเขากิน มันอย่างนั้นเขาก็ว่าสิโดยลูก สิไปนำก็คือว่าไกลแท้วะ เออลูก โดย เลือกเอาเลยลูก อ๋อ มี อันไม่นกไป เออ เลือกให้จริงเครื่องกันยังบ่ก็ได้นะ คันเอาเลือก ไปทางนี้แถวอู้ไกล พู้นแหละ ซื้อผู้สูงๆ พู้นน่ะ พู้นแหละ กองผู้สูง แล้วบ่แม่นติอยู่บ่อนนั่นน่ะ บ่อนเก่า แม่นแท้ คุณบอกเด้ คุณบอก คุณมันฮู้ โอ้ คุณน่ะอยู่คุณเด้ เพราะว่ามาทางพี่ไก่ได้ซีนได้ตอนก็ไปขายนาเวน แสดงเขาออกทางพุ้นเนาะ หม้อ เด้อ อยู่หั่น อยู่ทางน้ำพื้นหั่นมีอีติ๊ก บุญรอด แม่ พ่อเนาะ เอก เอก หนึ่ง สอง สาม สี่ ห้า คูณ หกคูณเจ็ดคำน้อย เออ เจ็ดคำน้อย คำน้อยก็อยู่หั่น อันอยู่พี้มันมีอีวาด มีอีมุก มีพรไทย มีอีนก อยู่นี่ เขาอยู่ซันซื่อ ก็สิได้ไปหน่อยซะแล้วเนาะ วันมื้อหนึ่งไปมื้อ เออ มื้อปลายกันไป ขนาดไปทางนาเวียนแท้ บ่ฮอดมื้อ ลงพวน ลงเลาะห้วยหน่อยหนึ่งไปจบ อ๋อ นั่นแหละ บ้านเดียวเก่านั่นแหละ เอาไปลัดทางลุ่ม เดี๋ยวเอาได้ลูกเด้อ น้องจอมกำลังเลือกเครื่อง เลือกแล้ว แล้วก็จึงจะเกียมพากันเดินทางพี่น้องเอ้ย แท้บ่พากันเลือกแต่มื้อวานนี่ เออ ตัวนี้ก็นุ่งได้อยู่นะลูก ขาดแล้ว จอมขาดแล้ว ขาดใส่ หมึกซิป โอ้ ขาดแล้วลูก เลือกเอา แล้วเครื่องมาก็ไว้เขาเจ้าเลือกเอาจังซี่แหละพี่น้องเอ้ยเนาะ ยัง รอท่าลูกจอมเฮาเลือกเครื่องก่อนเนาะพี่น้องเนาะ เลือกเอาเลยลูก มันหักมีดอก โอ้ สาลีก็นั่งท้ายพุ่นละ สบายดี สบายดีท่านผู้ชมเนาะ ถือว่าคลิปนี้ก็เป็นคลิปที่พวกเราจะได้เดินทางไปที่นครหลวงเวียงจันทน์ ภารกิจเอาอ้ายบุญคำเฮา เย้ รับแล้ว เออ อ้ายเฟื่องเด้ น่ะ มาแล้ว โอ้ เออ จุดเด็กน้อยก็สิไปนำเนอะ ไปนำ พี่น้องเอ้ยเนาะ ถือว่านางจอมและบุญยงก็สิได้เดินทางไปนำกัน โอ้ นี่แหละมันแสดงถึงว่าความ การที่ว่าอยู่นำบ้านนำเมืองเฮาเนาะ ก็ถือว่าเขาเจ้าก็อยากอยู่อยากนั่นแหละบัดนี้ เออ ลูกเลือกเอาเด้อเครื่องเด้อ โธ่ พอดีสิได้พาอ้ายยงเฮาไปตัดผมแด่โดย เลือกเอาลูก มีโซ่ บ่มีเสื้อ มีเสื้อเพิ่น วะ เสื้ออยู่นี่เลือกบ่หมดละ เลือกมันแล้ว เลือกหมด โอ้ ไอ้คุณไอ้หมูป่า เออ สั้นนั้น แล้วบอกแล้ว แล้วบอกว่าให้อยู่ท่านะ เออ แล้วผู้ใดมาก็บอกให้อยู่ท่า เพราะอาทิตย์หน้านี่ทางหน่วยงานเฮาเนาะ หน่วยงานรัฐเฮาสิมาเยี่ยมยามทำข่าว มาโอ้ลม มาเบิ่งแยง คันต้นเนี่ยเราก็บ่อยู่ แล้วว่าฟ้าวไปหาผัว มื้อซ้ำ คันเฒ่าจักมื้อเขาสิมา มื้ออื่น มื้อ อาทิตย์หน้านี้ อาทิตย์หน้า โอ้ บ่อยู่แล้ว อาทิตย์หน้าก็ ไปรับแล้ว ได้เงินไปรับแล้ว ยัง แล้วเขาอยู่เขตใดนะ อยู่น้ำผึ้ง ปา อยู่น้ำผึ้งหมด เอาสองคนนะ อยู่หั่นหมดทุกคนเลย พ่อคนไทยก็อยู่หั่น พ่อคนไทยอยู่นี่ อยู่ไส อยู่อาณาผู้ปัญญาคานะ ไปชินา บ่อนข้อยไปเบิ่งไม้เกตหั้นนะ เขาอยู่หั่นเขาปลูกสะดี วะ มีจักคนอยู่หั่น มีแต่ซ้ำแม่ลูกเขาเนี่ย มีอาณาบักวาด บักวาด มีอีมุก อีมุก อันเบเอกไปพุ่นแล้ว มีสองกลุ่มตัวนี้เนาะ เบเอก อันหำน้อยอยู่พุ่น น้ำผึ้ง อีติ๊กบุญรอดอยู่พุ่นแหละเนาะ เออ อยู่พุ่น อยู่อัน บ่อนไปเอาเด็กน้อย เขาได้แล่นได้หยัง พุ่นไปขายพุ่น เขาหมดแล้วมาเอาพี่เนาะ ยาเขา นั่นนะ เขา แต่คุณไปหมู่ตามที่พุ่นเลยมาแล้ววะ โอ้ แต่เต่าตัวหนึ่ง แล่นตัวหนึ่ง หมากม่วงมันแด่ ประมาณ 5 โลเลย หมากม่วงมัน ไปจากพุ่นปัดมื้อคืน ไปมื้อคืนนี้เลย ยาเขา ไปเขาไปได้ขาย เขามืดแล้ว เขาไปปะเฮือนเขาเลย เอาไว้เตือน แล้วปะไว้หั่น เอาไว้หัวเครื่องเนอ ไปปะเขากิน มันอย่างนั้นเขาก็ ว่าสิโดยลูก สิไปนำก็คือว่าไกลแท้วะ เออลูก โดย เลือกเอาเลยลูก อ๋อ มี อันไม่นกไป เออ เลือกให้จริงเครื่องกันยังบ่ก็ได้นะ คันเอาเลือก ไปทางนี้แถวอู้ไกล พู้นแหละ หละ ซื้อผู้สูงๆ พุ้นน่ะ พุ้นน่ะ กองผู้สูง แล้วบ่แม่นติอยู่บ่อนนั่นน่ะ บ่อนเก่าหั่น แท้ คุณบอกเด้ คุณบอก คุณมันฮู้ โอ้ คุณน่ะอยู่พุ้นเด้ เขาว่ามาทางพี้ไก่ได้ซี้นได้ตอนเขาไปขายนาเวน แสดงเขาออกทางพุ้นเนาะ หม้อ เด้อ อยู่หั่น อยู่ทางน้ำพุ้นหั่นมีอีติ๊ก บุญรอด แม่ พ่อเนาะ เอก เอก หนึ่ง สอง สาม สี่ ห้า คูณ หกคูณ เจ็ดคำน้อย เออ เจ็ดคำน้อย คำน้อยก็อยู่หั่น อันอยู่พี้มีอีวาด มีอีมุก มีพรไทย มีอีนก อยู่นี่ เขาอยู่ซันซี ก็สิได้ไปหาหน่อยซะแล้วเนาะ วันมื้อหนึ่งไปมื้อ เออ มื้อปลายทันไป ขนาดไปทางนาเวนแท้ บ่ฮอดมื้อ ลงพวน ลงเลาะห้วยหน่อยหนึ่งไปจบ อ๋อ นั่นแหละ บ้านอยู่เก่านั่นแหละ เขาไปลัดทางลุ่ม เดี๋ยวเอาได้ลูกเด้อ น้องจอมกำลังเลือกเครื่อง เลือกแล้ว แล้วก็จึงจะเกียมพากันเดินทางพี่น้องเอ้ย แท้บ่พากันเลือกแต่มื้อวานนี่ เออ ตัวนี้ก็นุ่งได้อยู่นะลูก ขาดแล้ว จอมขาดแล้ว ขาดใส่ หมึกสิบ โอ้ ขาดแล้วลูก เลือกเอา แล้วเครื่องมาก็ไว้เขาเจ้าเลือกเอาจังซี่แหละพี่น้องเอ้ยเนาะ ยัง รอท่าลูกจอมเฮาเลือกเครื่องก่อนเนาะพี่น้องเนาะ เลือกเอาเลยลูก มันหักมีดอก โอ้ สาลีก็นั่งท้ายพุ้นละ อันนี้พอใช้ โอ้ อันนี้เป็นอันเขาใส่เยาวชนเนาะ ไปห่มเด้อ อันนี้ผ้าห่มนะ เออ ไปฮอดพุ้นแล้วบัดนั้นเราไปซอกซื้อตึมเอาเนาะ ไปซอกซื้ออยู่เวียงตึม ลูกแค่บ่มีตัวเสื้อ บ่แม่นตัวทรง ตัวทรง ตัวเสื้อได้ ไปแวะตัดผมเนาะ โดย มื้อนี้วันอังคารตัดผมดีเนาะ มื้อนี้ เออ โอ้ อ้ายบุญคำเฮา แสดงมาอยู่พี้มันบ่ให้ปานใดเด้เนาะ บ่อ้าย บ่ให้ หนึ่ง เออ หนึ่ง มือช่วย หนึ่ง เห็นทำนี่ให้ อ๋อ สู้ซนเพื่อ เอาปะ เพื่อเฮ็ด ปะไว้รถไป เฮ็ดหน้าที่ให้มันสำเร็จพี่น้องเอ้ย ยังไอ้นู่นเนาะ เพราะว่าไอ้นู่นว่าอยากไป ไอ้นู่นว่าอยากไป นี่ ไอ้เฟืองเพิ่นไปบอกละ ว่าเพิ่นเกรงใจ โอ้ สบายดี สบายดี เจอกันอยู่เวียงนะ พาไปตัดผม โอ้ มื้อนี้นี่ให้กำลังใจไอ้บุญคำเต็มที่เลยมื้อนี้ ให้กำลังใจไอ้บุญคำเต็มที่เนาะ กินข้าวแล้ว เอาไปกินพุ้นเอาเนาะ พอดีไปแวะกินนำน้องเต้า ไปแวะเล่น กำลังใจให้น้องเต้านิดนึง หรือว่าจังใดวะ คุณว่าไปฟัง ไอ้คุณนะ บอกไป แล้วว่าไป แล้วว่ามาส่งเฮาไปเฮ็ดละ เออ เรื่องเราไปเอาเงิน แม่นยำใส่แฮวเด้ ยำนี่เนาะ ยำใส่แฮวปะบ่ได้ คือช่วงบ่ได้ใช้เราก็มาอยู่ เออ ยำสด ไป บาดนี้เกียม เบิ่ง สามคนนั่งอยู่นอกเถอะ เบิ่งบ้าน เฮ็ดจั่งใด ลูกจีนั่งนอกนั่งใน นั่งนอกม่วนก็ นั่งนอก นั่งนอกนี่ เออ อ่ะ หนึ่ง สอง สาม เออ บ่ คัน เออ คันสบาย สบายแล้ว ไอ้เฟืองนั่งนำเด้ คือกับอันเปลือกบางปี บ่ มื้อนี้มันฟ้าบดอยู่ติ เบิ่งอัน เอาสาดปูดู มีบ่ มาลูก มีสาดบ่ เอา เบิ่ง สาดนี่ ซอกสาดจักพื้นหนึ่งดู สาดอยู่ไสมี สาดหน่อย อ้เฟือง เฮาซอกสาดดมมาปูเขาดีๆ มันก็จะเขานั่งนะ จ้องเขานั่งแล้วก็ นี่ สาดปูมันนึงก่อนเนาะ เบิ่งอยู่ไสวะ สาดนี่ สาดอยู่ไสวะ โอ้ บ่มี เบิ่งอยู่ในเนาะ มีบ่ ฮะ อยู่ในมีบ่ เบิ่ง แล้วไปใส่หมดสาดเฮานะ ฮะ โตเสื้ออันหนึ่งขายอยู่คุณ สองอีหลีกับผ้าปูคือ นั่งละนั่งปุ๊บนั่ง มาครับ แพะ แบะโต๊ะนั้นเอาเนาะ เออ แม่ ไอ้นุ่น ไปแบะเอานี่ออกเลย เออ แกะออกเลย แกะออกเลย เออ แกะออกไป มึง ไอ้เฟืองขึ้นไปแปลงเลย เป็นไง คันนั่งนอกได้เนี่ย มันก็สินั่นอยู่ ได้แล้วบ่ อ่ะลูก นั่ง นั่ง นั่งนี่ลูก นั่งได้ นั่งเด้อ อันนี้ เออ อย่านั่งสูงเลยลูก ขี้ย้าน ต้องนั่ง มาลูก ลูกนั่งแล้วนี่ นั่งในละอิงหมดเลย เออ เอา อันนี้นะ โอเค ปลดวางล่างนี่ก็ได้ลูก เออ วางครบก็ได้ โอเค ไปยามน้องเต้านิดนึงก่อนเนาะ ไปยามน้องเต้าเนาะ แล้วบ่ต้องชวนน้องเต้าไปนำเด้อ เพราะเพิ่นเข้าโรงเรียนก่อนเด้อ ไปฮอดแล้วบอกน้องเต้าว่า ตั้งใจเรียนเด้อ ตั้งใจเรียนเด้อ เฮาไปแวะเดี๋ยวนึง เฮากินข้าวเดี๋ยวนึงเนาะ นำปู่ย่าล่ะไปเลยเนาะ อ่ะ พี่น้องเอ้ย จั่งซั่นละบาดนี่ เออ ส่วนอันน้องเทพเนาะ ก็ถือว่ามันได้อยู่กับบุญมี พี่น้อง ได้อยู่บ้านนำพ่อใหญ่แม่ใหญ่เพิ่นเนาะ นำพ่อเฒ่าแม่เฒ่า พอการเดินทางมันก็เฮาเที่ยวไปเที่ยวมาพี่น้องเนาะ ไปประมาณคืนหนึ่งสองคืนนี่แหละ น้องเทพเพิ่นก็อยากเล่นอยู่นำน้านำนั่นเด้ นำพี่น้องเนาะ มี คือถือว่าจะได้ดูแลบ่าวบุญมีเด้หั้นนะพี่น้องเอ้ย บุญมีคันถืกแอหลายก็สิเป็นหวัด โอ้ ดีใจที่ว่า นี่เนาะ ไปพบกับกันอยู่ที่พุ้นแหละพี่น้องเอ้ยเนาะ อยู่น้องเต้า พบกับน้องเต้าเฮา อ่ะ ถือว่าคลิปนี้ ภาพบรรยากาศนี้ก็จะขออนุญาตจบคลิปกันส่ำนี้ก่อน ไปเนาะ ไอ้นุ่นเนาะ ไปกินข้าวนำน้องเต้าเนาะ ไปแวะกินข้าวกินน้ำก่อน ตัดผมก่อนเนาะ เออ โอเค มีหยังแล้วเอิ้นใส่อ้ายเด้อ อันวิธีเอิ้นแล้วเฮ็ดอันนี้ ก๊อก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 นี่เด้อ เอาอันนี้เป็นแนวนี้ คันบ่อันมีอันเอิ้นแล้วบ่ต้องก๊อกเด้อ อ่ะ นั่นๆ พี่น้องเอ้ย ภาพบรรยากาศนี้บ่าวบุญนำจะขออนุญาตกล่าวคำว่า สบายดี